กะปู ปูนานึ่งเห็ดลาวเนาะ อันนี้ก็ผักติ้ว ผักติ้วนี่ โอ้ หน่อไม้ยังคือน้อยๆ พอดีแกง นี่เนาะ หน่อไม้ยัง หน่อไม้ในโขงบ่ มันในไฮ่ในนา โอ้ โอ้ นี่ครับ กะปูดอง เพิ่นนึ่งเนาะ นี่มะขามนี่เนาะ โอ้ย กล้วยก็งอมนี่ล่ะจ้า มะขาม หมากหยังสักคน หมากนาวจ้า ไปหาเห็ดแล้วลืมออกจากกระสอบ จนดำเบิดกล้วยก็ได้ บ่มไว้ มะขาม เบิดกระตากแล้วตอนนี้ จ้า มะขามนี่ สิไปตากให้หลานแล้วเพราะว่า มะขามนี่แนมเห็นก็ตาซื่นขึ้นมา จ้า มะขามเปรี้ยว เปรี้ยวเลยอะ ขายดีเด้น้ำเต้าหู้ น้ำเต้าหู้ปาท่องโก๋นี่ นี่เนาะ ประเภทจักสานเนาะ แถวนี้ จักสานเพิ่นขาย นี่ไม้กวาด ไม้กวาด บ้านใดมันสกปรกนี่ นี่ ไม้กวาดไม้หยังอันนี้ หยังอันนี้ เป็นหยัง เอา ใบหยังอัน คันมีวิชาเอาไปฝากอาจารย์เด้อ เอาไปขี่ได้เด้อนี่ แม่นบ่ เออ ไปกวาดขี่ได้ เนาะ แบบทั้งหมดนะ หวด หวดครับ หวดนี่ แม่นได้กวาดในบ้าน กวาดนอกบ้านก็ได้ นอกบ้านก็ได้ โอ้ เราขายทั่วนี่เนาะ เม็ดเต็มๆเลยนี่เนาะ เม็ดเต็มเลยนี่ โลจักบาทล่ะนี่ โลละ 40 โลละ 40 บาทเนาะนี่เนาะ เพิ่นก็ขายเกลี้ยง ลูกชิ้นลาวนี่เนาะ ไม้หนึ่งนี่กินเบิดบ้านเลย ลูกใหญ่คัก ขายแห้งใหญ่ ไม้จักบาทอันนี้ 30 20 30 20 เนาะ โอ้ย จะเป็นคัก เอ้า ไม้หนึ่งอันนี้เนาะ เออ เอา เลือก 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 เอาไม้หนึ่ง ไปแบ่งกินเป็น โอ้ย เจ้ามันใหญ่ ชิ้นหนึ่ง มันมีทั้งหมูพร้อมบ่ มีหมู มีหมู มีเนื้อ เอาหน่อยเนาะ เนื้อ ลูกชิ้น ลูกชิ้นหนึ่ง